ఈ శారీ మన పేజ్లో ఒక 3 టైమ్స్ అప్లోడ్ చేసి ఉంటానండి. స్టాక్ రావడం వెళ్ళిపోవడం, మళ్ళీ స్టాక్ రిపీట్ అవ్వడం వెళ్ళిపోవడం. కాకపోతే ఈ శారీ స్టాక్ మాత్రం డిఫరెంట్ ప్యాటర్న్లో తీసుకొచ్చేసాను. మనకి ఆల్ ఓవర్ అంతా సేమ్ ఉంటుంది. ఓన్లీ బార్డర్లో మాత్రమే మనకి ఫ్లోరల్ ప్రింట్ ఇచ్చేసామండి. చాలా బ్యూటిఫుల్గా అయితే కనిపించేస్తుంది. దీని ప్రైస్ కూడా మనకి 1499లోనే వచ్చేస్తుందండి. మనకి ఇంత తక్కువ బడ్జెట్లో మంచి క్వాలిటీ ఉన్న శారీ అయితే వచ్చేస్తుంది. మెటీరియల్ కూడా టసర్లో వచ్చేసింది. కొంగుపాట్లో చూడండి ఎంత బ్యూటిఫుల్గా ఫ్లోరల్ ప్రింట్ వచ్చేసిందో. టాజిల్స్ కూడా చాలా ప్రిటీగా అయితే ఇచ్చేసారు. ఇది చాలా లైట్ వెయిట్ అండ్ కంఫర్టబుల్ గా ఉంటుందండి. మన దగ్గర చాలా రేర్ కలర్ ఆప్షన్స్ కూడా ఉన్నాయండి. బ్యూటిఫుల్ కలర్ ఆప్షన్స్ తో వచ్చేసాయి. ఇవన్నీ కూడా ఏ చిన్న అకేషన్స్ ఉన్నా కూడా స్టైల్ చేసేయచ్చు. ఇప్పుడు వచ్చిన సమ్మర్ సీజన్ కాబట్టి ఈజీగా స్టైల్ చేసేయచ్చు. సో వీటి కోసం ఇంకొన్ని ఇలాంటి కలెక్షన్స్ కోసం వచ్చేసేయండి వస్త్రం గచ్చిబౌలి అండ్ కతాబ్లి.